ప్రేమ స్వరూపులారా, प्रेम स्वरूपों, ఈ జగత్తునందు इस जगत में శాంతి సుఖమన్నది सुख शांति ఎక్కడనూ కానరాదు. कहीं भी दिखाई नहीं दे रही है। మానవుడు मनुष्य శాంతి స్వరూపుడై కూడాను शांति स्वरूप होने पर भी తన శాంతిని తాను తెలుసుకోలేకపోతున్నాడు. अपनी शांति को खुद ही नहीं समझ पा रहा है। తానే ప్రేమ స్వరూపుడై కూడాను प्रेम स्वरूप होने पर भी తన ప్రేమను తాను అనుభవించలేకపోతున్నాడు. प्रेम का अनुभव खुद ही नहीं कर पा रहा है। ఇత్యాది ऐसे పవిత్రమైన గుణములు మానవుని యందు ఉండి కూడాను पवित्र गुण होने पर भी తన సత్యాన్ని తాను గుర్తించుకోలేక वो यथार्थ भूलकर అసత్యములో మునిగి असत्य में डूबकर అనంతమైన బాధలను అనుభవిస్తున్నాడు. बेहद मुसीबतें झेल रहा है। కనుక अतः మానవుడు मनुष्य దైవత్వాన్ని వెతకవలనన్నా दैवत्व ढूंढने की లేక శాంతి సుఖములను అనుభవించవలనన్నా ఎక్కడో మనం పోయి వెతకనక్కర్లేదు. या सुख शांति भोगने के लिए कहीं और जाने की जरूरत नहीं है।